ఫీవర్ మనకు రెగ్యులర్ వస్తుంటుంది కదా ఎప్పుడన్నా, అంటే సీజన్ వైజ్ వస్తూ ఉంటుంది. లేకపోతే ఫీవర్ రాగానే పారాసిటమాల్ ఒకటి వేసేసుకుంటాం. పారాసిటమాల్ మనకంత నార్మల్ అయిపోయాం, హెల్దీ అయిపోయామని మనం అనుకుంటాం. డోలో 650 అనేది అదే మన ఇంట్లో పదార్థం కాదు, మన మెడికల్ షాప్లో దొరికేది కాదు, అదే వంటింట్లో దొరికేది కాదు, బయట మెడికల్ షాప్లో దొరికేది. ఫీవర్ తగ్గించడం కదా, యాంటీపైరెటిక్ మాత్రమే కాదు, ఇది పెయిన్ కిల్లర్ లాగా కూడా పనిచేస్తుంది. మన బాడీలో ఎక్కడైనా సరే ఏదైనా ప్రాబ్లం ఉంటేనే బాడీ క్రియేట్ చేస్తుంది కదా పెయిన్ని. దాన్ని చంపడానికి బాడీ టెంపరేచర్ పెంచుతుంది. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సిన ఒక విషయం, మన బాడీ టెంపరేచర్ పెరిగిందంటే అది మన లోపలికి వచ్చినటువంటి ఆ బ్యాక్టీరియానో వైరస్ పెంచడం కాదు, చంపడానికి మన బాడీ పెంచుతుంది. చేతులు తిమ్మిర్లు ఎక్కడాలు ఇటువంటి సిమ్టమ్స్ బాగా కనిపిస్తాయి. గ్యాస్ ఫార్మేషన్ అనిపిస్తుంది, నాలుకంతా పొడిబారిపోవడం, స్కిన్ అంతా డ్రై కావడం, ఆకలి మందగించడం, అంత భయంకరంగా తయారవుతుంది. అదే లోపల ఎక్కడ ప్రాబ్లం ఉందో చూసుకుంటుంది. కొంచెం ఫుడ్ తగ్గించండి. ఇడ్లీ కానీ లేకపోతే నూనె లేకుండా వేసినటువంటి దోశ కానీ ఇటువంటి ఏదైనా కానీ తీసుకొని లైట్గా కొంచెం రెస్ట్ తీసుకొని వాటర్ తాగుతూ ఉంటే ఆటోమేటిక్గా మీకు ఫీవర్ తగ్గుతుంది. కొంచెం గోరువెచ్చని నీళ్ళు తీసుకోండి. గోరువెచ్చని నీళ్ళు తీసుకొని దాంట్లో ఒక బట్ట ముంచేసి కాటన్ క్లాత్ లాంటిది ముంచి ఒళ్ళు తుడుచుకోండి. జస్ట్ ఒక 5 minutes బాడీని తుడచండి, పక్కన పెట్టేసేయండి. 2-3 గంటలకు ఒకసారి తుడుచుకుంటుండండి. మీరు ఒక 5 నిమిషాలు 10 నిమిషాలు కంటిన్యూస్గా బాడీని మీరు తుడిస్తే టెంపరేచర్ చెక్ చేసుకోండి, పడిపోద్ది, ఇమ్మీడియట్గా టెంపరేచర్ పడిపోద్ది. ఇంత చిన్న విషయం మనం మర్చిపోయి దాన్ని అలా పెట్టేసుకొని ఆ ట్యాబ్లెట్ వాడతా, ఈ ట్యాబ్లెట్ వాడతా, ఈ టానిక్లు వేసుకుంటాను, రకరకాలుగా కంగారు చేసేసి ఉన్నటువంటి బాడీని, దాని ఇమ్యూన్ సిస్టమ్ని డ్యామేజ్ చేసుకుంటే ఇన్ ఫ్యూచర్ మీకే ప్రాబ్లం.